দেখছইন আপনারা আগে, আমারে কইছলা যে আমি গরু মাংস খাইছি না। আজকে তার লাই আমি কলিজা ভুনা করছি। আমার মা নাই, এরাও আমার অবস্থা, এরা লইয়াও আমার জিন্দেগি চলা। আবার এর মাঝে আইতা পারে না, চেয়ারম্যানে খবর দিছইন, এর লাগি তাইন আইছইন, 100 টেকা গাড়ি ভাড়া দিয়া আইছইন। আমি ইনশাল্লাহ ই গাড়ি ভাড়া রিটার্ন দিয়া দিমু, যতজন আইছইন সবরে গাড়ি ভাড়া রিটার্ন দিয়া দিমু, আমার ফুয়ায় দিয়া দিবো। দিবায় না নি আব্বু? আচ্ছা, দেখ। নাই, যারাও আছইন, আজকে অইলো কি, তারারে আমি কইছি যে ভাত কম খাইবা, খালি গরু মাংস আর কলিজি আছে। আমারও মাই যে খাইরা, আমি সবচেয়ে বড় খুশি অই গেছি, জানি না আগামী কুরবানি ঈদ পাইমু কি কিতা। ওই, বিচারিয়ে দেখছইন আপনারা আগে, আমারে কইছলা যে আমি গরু মাংস খাইছি না। আজকে তার লাই আমি কলিজা ভুনা করছি। আমার মা নাই, এরাও আমার অবস্থা, এরা লইয়াও আমার জিন্দেগি চলা। আবার এরার ভোটো আমি দ্বিতীয়বারর মতো নির্বাচিত অইছি ইনশাল্লাহ। এই 5 বছর আল্লাহ তাআলা এরার খেদমতে খাদিম বানাইছইন, যাতে আর ভালা জিনিস করতাম পারি। আপনারা সকলে দোয়া করবা। জয়, দোয়া করি গো মাই। জয়, অইলো তোমার নাতি, অইলো আমার ফুয়া। ও, জয়, জয়, অইলো আমার ফুয়া। জয়, জয়। কাকা, মানুষর লগে মানে চলাটাও সবচেয়ে বড় একটা ইবাদত আমি মনে করি। আর যে এরার মুখো হাসি মানে আমার দিল মন খুশ থাকা, আর কিচ্ছু নাই। আল্লাহরে যেটাও করছি, আজকে আমরা কুরবানি দিছি, আল্লাহ তাআলা এই কুরবানিটা আল্লাহরে রাজি খুশি করার লাগি দিছি। এই যে আয়োজন, আর পাশাপাশি আজকের যে প্ল্যানটা টোটালটা অইলো গি আমার অউ যে মুরব্বি দেখরা, অউ মুরব্বি, অউ মাইর লাগি, অউ বিচারির লাগি আমার টোটাল প্ল্যানটা। গত আমার আমার বাপ নাই, আমার বাপ নাই। অয়, টোটালটা আসলে এনর লাগিউ যে গত রমজানর ঈদো আপনারা দেখছইন যে আমি কিছু আমার যে কাজ করি, এই কাজর মাঝে তাইন কইছলা যে আমি 6 মাস অই যার আমি গরু মাংস খাইছি না। তো এদিনও আমি নিয়ত করছিলাম যে আমার কুরবানি, আমার পরিবারর পক্ষ থাকি আমরা অনেক কুরবানি দেই, চাইরটা পাঁচটা, প্রতি বছর ছয় সাতটা অলাও অয়। তো যাই হোক, টোটাল একটা গরু আমি আমার পরিবারর পক্ষ থাকি আমি আমার বাবুর্চি দিয়া রান্দাইয়া আমি আমার কিছু ওই যে আমারে যারা মনতাই মায়া করে, এই যে ভালোবাসার যে মানুষগুলা আছে, এরারে আমি কইছি যে আপনারা একবার 2টার সময় আমার নাই হইন জানো কিছু আপ্যায়নর, আপনারারে আমি কিছু আপ্যায়ন করমু। একটা কথা আছে, মানুষ মানুষের জন্য, জীবন জীবনের জন্য। এমন জীবন করিবে গঠন, মরিতে হাসিবে তুমি, কাঁদিবে ভুবন। আমি আমিনুর চৌধুরী কই, এমন জীবন করবা গঠন, যাতে মরার সময় পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনে মারা যাবার বাদে মানুষে আপনার লাগি দোয়া করইন। আমার এই মেসেজর উদ্দেশ্য অইলো গিয়া আমার সিলেটের ফেঞ্চুগঞ্জ উপজেলার 4 নং উত্তর কুশিয়ারা ইউনিয়নের চেয়ারম্যান আহমদ জিলু ভাই যদি এইসব ভালো কাজ করতে পারেন, তাহলে আমরা কেন পারবো না? তাই আসুন, আমরা সবাই নিজে ভালো কাজ করি এবং অন্যদেরকে ভালো কাজ করতে উৎসাহিত করি। মনো রাখইন যেন আপনারা একটা জিনিস, যে মানুষ ভালো কাজ করে আর যে মানুষে তারে ভালো কাজের জন্য সহযোগিতা করে, সবাই কিন্তু আমরা সমান সওয়াব পাবো ইনশাআল্লাহ। আমি দোয়া করি আল্লাহ যেন আমাদের এই ভাইকে নেক হায়াত দেন, সুস্থতা দান করেন। আর এই আহমেদ জিলু ভাইয়ে যত ভালা কাম কররা তান এলাকার মাঝে, তান ফ্যামিলি, তান পরিবার, তান আত্মীয় স্বজন, তান ফ্রেন্ড বন্ধু, এলাকার সবে যেভাবে তানরে সাহায্য সহযোগিতা কররা, আল্লাহ যেন তারারেও জাযা দেইন, আরও যাতে ভালা কাম করার তৌফিক দান করইন। আমিন। জাযাকাল্লাহু খাইরান।